ఫస్ట్ టైమ్ మా డాటర్‌కి స్టీమ్ ఇన్‌హలేషన్ అనేది ఇస్తున్నామండి. తనకి బాగా జలుబు, దగ్గు వచ్చింది. సో, ఏమన్నా నోస్ రిలీఫ్ ఉంటదేమో అని ట్రై చేస్తున్నాము. యాక్చువల్లీ తమలపాకు తల మీద అలానే చెస్ట్ మీద పెడితే తగ్గుతదంటారు కదా! తమలపాకు, విక్స్ అట్లాగా. సో, చాలా రెమెడీస్ ట్రై చేసాం గానీ దేనివల్ల యూజ్ అయితే అనిపించలేదు. సో, ఫైనల్‌గా మేమైతే డాక్టర్ దగ్గరికే వెళ్ళాము. వాళ్ళైతే మా యొక్క బేబీకి సెలైన్ డ్రాప్స్ ఒకటి, జలుబుకొక మందు రాసారు. అలానే స్టీమ్‌కి గూడా ఏంటంటే చిన్న మాస్క్ ఉంటాయి గదా! నెబులైజర్ లాంటివి అదొకటి రాసారు. సో, వాటి వల్లనే బెటర్ రిలీఫ్ అనిపించింది.